아 근데 생각해보니까 존나 열받네 그 양키 새끼 그거. 그러니까 제가 항상 듣는 말이 있어요. 그거 이제 외수 내수 차별한다고. 이게 외국인 시청자만 보면은 되게 친절하게 대한다 뭐라 그러는데, 저는 예전에 진짜 하루에 한 3, 4명 정도의 외국인 시청자를 쳐냈던 적이 있습니다. 좀 오해를 하지 마세요 제발 좀. 이 새끼들이 말만 붙여주면 그냥 뭐 맨날 와가지고 헤이 노스 코리안, 헤이 선 오브 김정은. 그 중에서 제일 열받았던 거는 아직까지 언급하고 있는 그 되도 않은 뷰티풀 차이니즈 우먼. 진짜 그 씨발 새끼 그거 자나가도 벌떡 일어나. 국적이랑 성별 다 틀렸어. 그 새끼 존나 짜증나 진짜. 얘가 제일 싫어. 이때까지 외국어로 어그로 끌던 새끼들 중에 진짜 그 새끼가 제일 싫어 진짜. 헤이 뷰티풀 차이니즈 우먼. 내가 그 새끼는 걸리면 진짜 죽여버릴 겁니다 제가. 이게 제일 싫어. 외국 놈들이 어그로 끈 중에서 그게 제일 싫어 진짜. 살면서 들어본 말 중에 제일 짜증나는 놈이었어.